지난 영상에서는 병실 생활을 하면서 겪는 애로사항 그 첫 번째로 병실 내의 소음에 대해 말씀드렸고요. 그 중에서도 병실 안에서 이어폰 없이 휴대폰 스피커로 동영상 틀어놓고 보는 사람과 함께 지내는 불편한 점에 대해 이야기해 보았습니다. 오늘은 병실 내의 소음으로 인한 불편함 그 두 번째입니다. 바로 들어보시겠습니다. 네, 들으신 바와 같이 병실 내의 소음 그 두 번째는 코골이입니다. 어떻습니까? 천지가 진동하고 머플러가 터져 굉장한 소음을 내는 오토바이 같지 않으세요? 이 환자는 저보다 일찍 입원해 있었는데 제가 입원하고 수술받은 첫날 밤은 수술 후의 통증에 시달려져서 그런지 이 환자의 코 고는 소리가 이렇게 클 줄 몰랐습니다. 수술 둘째 날 밤 발의 통증이 전날보다는 덜해져서 주위를 둘러보게도 되고 주변에 크고 작은 자극들이 느껴지기 시작했습니다. 밤 10시가 되면 대부분의 병실에서는 소등을 하고 TV도 끄고 취침을 하게 됩니다. 평소 12시, 새벽 1시 정도에 잠자리에 들었던 저로서는 밤 10시에 잠이 올 리가 없습니다. 게다가 낮에 특별히 할 것도 없고 움직일 수도 없어 침대에서만 있다 보니 낮잠도 자게 되니까 밤에 더 잠이 오질 않는 거죠. 그래서 잠이 올 때까지 이어폰을 귀에 꽂고 유튜브를 보기 시작합니다. 얼마나 보았을까? 유튜브 영상에서 나오는 소리는 아닌 듯한 그 어떤 소리가 함께 들립니다. 분명 유튜브 영상은 사람의 목소리에 잔잔한 BGM이 흘러나오는 상황이었는데 전혀 어울리지 않는 이질적인 잡소리가 들리는 겁니다. 뭐지 싶어 귀에서 이어폰을 빼는 순간 네, 바로 옆 침대 환자의 코 고는 소리였던 겁니다. 저희 가족 중에는 그렇게 코를 심하게 고는 사람이 없고 제가 지금까지 살면서도 이 정도로 코 고는 소리가 큰 사람은 처음이었습니다. 이 환자의 코골이는 남달랐던 게 보통 사람들은 코를 골다가 잠결에 뒤척이면 잠시 소강 상태가 되거든요. 그래서 사람이 코를 골 때 주변에서 그 사람을 흔든다던가 뭔가 건드리고 자극을 주면 한동안은 코를 안 골게 됩니다. 그런데 이 환자는 코를 신나게 골다가 하면서 분명 뒤척이는 소리가 납니다. 그래서 저는 생각했죠. 어우, 이제 소리가 안 나겠네. 하지만 몇 초 뒤 다시 시작되는 병실을 뒤흔드는 코골이 소리. 정말 마음 같아서는 손에 잡히는 그 뭐라도 그 환자에게 던져서 흐름을 끊어놓고 싶었습니다. 만약 휴대폰으로 소리를 크게 해서 듣는 경우라면 간호사에게 주의를 주라고 얘기할 수 있지만 코 고는 환자의 경우는 간호사에게 저 환자 코 좀 안 골게 달라 말도 못하겠고 정말 난감하더군요. 그리고 정말 의아한 게 분명 그 환자는 낮에 낮잠을 잤는데 낮잠을 잘 때는 코골이가 심하지 않습니다. 그런데 밤에는 완전 다른 사람처럼 코골이가 심합니다. 참다 못해 인터넷 폭풍 검색을 통해서 구매한 게 바로 이겁니다. 세계적인 기업 3M만을 믿고 샀습니다. 사막에서 탈수 직전
오아시스를 발견한 전 환자가 허겁지겁 오아시스의 물을 들이키듯 이 제품을 받자마자 엄청난 기대감을 가지고 허겁지겁 귀에 꽂았습니다. 하지만 이 세계적인 기업도 대한민국 50대 남자의 코골이까지는 임상실험을 하지 않았나 봅니다. 이 제품을 착용해도 그 환자의 코 고는 소리는 제품을 그대로 뚫고 들어왔습니다. 소리에 한 10% 정도만 걸러주는 느낌이었습니다. 그리고 이 제품은 귀가 불편합니다. 제품의 원리가 단단한 스펀지 같은 걸로 귓구멍을 꽉 막는 거다 보니 귀에 끼고 좀 있으면 귀가 아파옵니다. 그래서 개인적으로 주변 소음을 차단하기 위해 이 제품을 사용하는 것은 비추천입니다. 아무튼 저는 낮에는 휴대폰 소리 크기에서 보는 환자, 밤에는 세상 시끄럽게 코를 고는 환자, 이 두 환자 때문에 병실 생활이 너무 힘들었습니다. 만약 이런 환자가 한 병실에 한꺼번에 있고 그 병실로 입원을 하게 되신다면 저는 병원 측에 병실을 옮겨달라고 요청하시길 추천드립니다. 다음 영상은 병실 생활의 애로사항 그 세 번째 이야기로 찾아오겠습니다.